సో మరో అద్భుతమైన చిట్కాతో మీ ముందుకు వచ్చేసాను. దగ్గుని ఎలా తగ్గించుకోవాలి, అది కూడా న్యాచురల్ గా ఏంటో చూసేద్దాం ఇవాళ వీడియోలో. అయితే వీడియోని ఎండ్ వరకు చూడండి. అండ్ కూల్ వెదర్ లో అధిక శాతం మందిని ఇబ్బందులకు గురి చేసే సమస్యల్లో ఒకటి దగ్గు. ఎస్, అండ్ జలుబుతో పాటు కొందరికి దగ్గు బాగా ఇబ్బందిని గురి చేస్తూ ఉంటుంది. అయితే దీనికి మన ఇంట్లోనే ఉండే సహజ సిద్ధమైన పదార్థాలను ఉపయోగించి దగ్గును త్వరగా తగ్గించుకోవచ్చు. అది కూడా ఎలాగో ఇప్పుడు తెలుసుకుందాం. ఒక గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా నిమ్మరసం, తేనె కలుపుకొని తాగితే దగ్గు నుంచి ఉపశమనం లభిస్తుంది. లేదా హెర్బల్ టీలో తేనె కలుపుకొని తాగినా కూడా దగ్గు తగ్గే ఛాన్సెస్ చాలా వరకు ఉన్నాయన్నమాట. సో ఇంకోటి ఏంటంటే, పైనాపిల్ లో దగ్గుని కంట్రోల్ చేసే ఒక మంచి గుడ్ క్వాలిటీ ఉంది. సో పైనాపిల్ కూడా మీకు దగ్గు వచ్చినప్పుడు పైనాపిల్ ఎక్కువ తినడానికి ట్రై చేయండి. సో ఇట్స్ అ వెరీ గుడ్ ఫ్రూట్ ఫర్ కోల్డ్ అండ్ కఫ్ అనమాట. సో అండ్ అలాగే ఒక పాత్రలో కొద్దిగా నీటిని తీసుకొని అందులో కొన్ని పుదీనా ఆకులు వేసి మరిగించాలి. ఆ తర్వాత వచ్చే మిశ్రమాన్ని తాగితే గనక దగ్గు కంపల్సరీ తగ్గిపోతుంది. సో అలాగే ఒక గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా అల్లం రసం, నిమ్మరసం అలాగే కలుపుకొని తాగితే గనక దగ్గు తగ్గుతుంది. అండ్ లాస్ట్ టిప్ చెప్పేస్తాను మీకు. లవంగాలు, దాల్చిన చెక్క, అల్లం రసం, మిరియాలు ఇవన్నీ కలిపి వేసి తయారు చేసిన మసాలా టీని తాగడం వల్ల కూడా దగ్గు నుంచి త్వరగా ఉపశమనం లభిస్తుంది అనమాట. సో ఇంత మంచి చిట్కాలు మన ఇంట్లోనే చక్కగా కన్వీనియంట్ గా ఉన్నాయి. సో దగ్గు ఉన్నవారు లేదా ఫ్యూచర్ లో మీకు ఈ టిప్స్ మీరు గుర్తు పెట్టుకోండి. ఫ్యూచర్ లో ఇన్ కేస్ మీకు అవసరమైతే ఇంట్లోనే చక్కగా దగ్గుని క్యూర్ చేసుకోవచ్చు. అండ్ అలాగే నా వీడియో చూసినందుకు థ్యాంక్ యూ సో మచ్ అండి. బాయ్.